హాయ్ హలో నమస్తే, నేను మీ భూపేష్ని. ఈరోజు మనం నెల్లూరు డిస్టిక్ లో ఉన్న కంసుపిట్ల ఫామ్ దగ్గర ఉన్నాం. ఈ ఫామ్ ని అనిల్ కోటి వీళ్ళిద్దరు కూడా భలే డిఫరెంట్ గా ఇన్నోవేటివ్ గా న్యూ గా దీన్ని రన్ చేస్తా ఉన్నారు. ప్రతి ఒక్కరు కూడా కంసుపిట్లు డాబాకి వేయడమో లేకపోతే హోటల్స్ కి రెస్టారెంట్స్ కి క్యాటర్స్ కి ఇస్తా ఉంటారు. డైరెక్ట్ గా కస్టమర్స్ కి ఫామ్ టు కస్టమర్ అనే కాన్సెప్ట్ తో డైరెక్ట్ గా కంసుపిట్టల్ని కస్టమర్స్ కి వీళ్ళు అందిస్తున్నారు. డోర్ డెలివరీ చేస్తున్నారు. ఒక 4000 బోట్స్ అట్లా సేల్ చేసేటట్టు ప్లాన్ చేసుకున్నారు. దాన్ని వీక్లీ వీళ్ళు ఒక 1000 బోట్స్ సేల్ అయ్యేటట్టు దాని తగ్గట్టు కస్టమర్స్ కి మార్కెట్ ని స్టడీ చేసి ఆ విధంగా వీళ్ళు సేల్ అయ్యేటట్టు దీన్ని ప్లాన్ చేసుకుని చేస్తా ఉన్నారు. వీళ్ళు టెలికాలింగ్ స్టార్ట్ చేశారు. ఇన్ ఫ్యూచర్ లో యాప్ కూడా స్టార్ట్ చేయబోతున్నారు. మీకు ఇన్ఫర్మేషన్ కావాలన్నా ఇవి బోట్స్ కావాలన్నా కూడా వీళ్ళని కాంటాక్ట్ అవ్వండి. కంసుపిట్ ఫామ్ రన్ చేసే వాళ్ళు జతలు ఇవ్వడమో లేకపోతే సింగిల్ బోట్ ఇవ్వడమో అట్లా చేస్తా ఉంటారు. కొంచెం ఇన్నోవేటివ్ గా అట్లా ఇస్తే కస్టమర్స్ సాటిస్ఫై కావట్లేదు, కస్టమర్స్ కి చిన్నవి రావడం అట్లా జరుగుతా ఉంది. అందుకని వీళ్ళు కేజీల లెక్కన సేల్ చేస్తా ఉన్నారు.